저랑 자연분만에 성공하신 저희 회원님과 공통점이 있었는데요. 자연분만 원하신다면 이거 꼭 미리 보셨으면 좋겠어요. 절대 자연분만 출산 영상 있잖아요. 보지 마세요. 그거 미리 보는 분들이 정말 많으시더라고요. 저도 그렇고 방금 저희 우리 회원님도 그렇고 영상 보지 않았어요. 미리 보지 않았어요. 미리 알고 싶지 않았어요. 알면 무섭잖아요. 그 막 소리 지르고 막 이렇게 또 너무 막 디테일하게 막 이런 고통이고 이렇고 이런 거 있잖아요. 보지 마세요. 너무 보지 마세요. 뭐 어쩔 수 없이 봤으면 뭐 어쩔 수 없는데 지금부터라도 보지 마세요. 자연분만 할 수 있어요. 다 할 수 있습니다.